ఎవరెవరికి ఎదురవుతారో ఏ కథెప్పుడు మొదలవుతుందో పలు వరసల మనసులు ఇవిరా పసిగట్టగా కుదరని విధిరా వద్దన్నది వదలని తంట కోరిందే అందని వింత ఈ బాటలు మలుపులు ఎన్నో నా పాటలు వినరారన్నో ఏ రామ రామ ఏ వినరావేమా ఈ చిక్కుల చక్కని తీరే గమ్మత్తుగారని ఏ గజిబిజిలో అది రుచిలో ఈ లైఫ్ను పోలినదేరా ఆ వేడి పకోడి ఎటు తిరిగేనో ఈ మెలికలు ఎటు చేర్చేనో తెలపగ ఈ తెరలే చాలునా తెరచాటున తెలివే చాలునా ఊహించర ఓ చిరు ప్రేక్షక ఈ ప్రశ్నకి బదులే చెప్పరా పలు రంగుల హరివిల్లిరా నీ చూపుల రంగే తెచ్చరా Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.